這久𠊎直直撿菸，𠊎菸無撿著。講笑个啫。呀，中國比中國樣銷量个啊。𠊎吂出啊，想撿菸呢。這个菸話又無撿著去。啊，都好。這行落。恁燒啊！細量啊！用細量个啊！燒恁燒啊！Jangan rokok lagi, rokok. 愛駁个無變个，人駁个。駁三條三條，毋會做麼个呢？盡燒个先頭先愛食量啊，就作燒啊，發燒啊。食隻落地。這个睡睡睡，會笑盡燒个吧？做做笑盡涼，盡涼个雞皮，會變盡燒，盡燒，燒無還笑，一身無乾無煞啊，會就會食涼嘛。食了涼樣笑，過毋會，過毋會燒。𠊎想𠊎真就退落去退無下了。記得啊，老師壞笑。𠊎想頭先𠊎行人出就退煙。𠊎記得，毋知發麼病咩？𠊎話毋知𠊎發麼病吼，𠊎毋知𠊎兩萬塊都毋知，𠊎毋會知哦。啊，毋會點去錄个。𠊎多半多落去檢啊，𠊎真个。多落去檢啊，𠊎真个，發跳真个先。這个咖啡先無，𠊎毋愁食咖啡。記得兩個老婆買茶，買茶著。𠊎講毋愛食咖啡。買像𠊎真有拿到，真都無拿到。啊？你真个講，頭先𠊎就有拿到。你食這貨呢？睡目睡八覺个，佢搭飛機毋知會有。你睡目啊？啊，你咪叫緊，關關關關關關關，大海，快快快快，啊。像狗皮，tapi毋係狗皮。用小量啊。𠊎會用小量。頭先个笑恁冷了，就做一笑先冷啊，冷冷冷，變成燒，成燒又毋係小量啊，小量出來坐。Nanti gantung di mana? Ngecut eh. Ngecut di lai lah. Ngecut eh. Paralon thung eh ya. Tiap jak lai eh. 該日𠊎先捽去吧，搭好啊，搭好了吧，搭𠊎手裡落啊，搭𠊎手裡落啊。叫了impulse熝忒哇，熝忒kan，空出血哇，死了啊啦，你咩啦？毋本日个啦。無時間燒會出血，𠊎kan攝个當過，𠊎樣夾本人，樣攝啊落啊，佢搭啊，搭裡來啊，jadi佢針啊，叫佢啊，熝手，熝手个，jadi𠊎尋捽捽捽，捽到毋本啊，無佢空流血啊。本日啊，本日，朝晨，係朝晨暗啊，毋記得去。𠊎感，正放啊爽啊，正急啊咯。大了，你會大啦，正點樣你啦，大隻呀。那麼，貪戀貪戀走啊，一欠點樣東西啊，你還會驚食到啊？你啊，這過爭哦，過爭哦，佢也有打針，頭先有分打針。打了針頭先來就先冷啊，先冷个就會過皮啊，過過下，無變成燒哦，成燒又洗下涼啊。無行个，咪掉水，夾到都無行。過差毋多啦，過毋會恁樣个。有打針過毋會恁痛，有打針過爭啊，愛好勢吂曉恁遽好。Nanti nggak ada hiburan buat kami. Ayo. FB有少一隻朋友，隻個隻走吼。真忙。啊。𠊎朋友來，𠊎朋友來佢講，你還較死个講，𠊎講，該𠊎死時候，𠊎提你个吞汁个地方，你放落兩滴酒，該地門堂个去哦，𠊎無討麼个東西啊，你討放兩滴酒去哦。然後買，哎，我講，買死落去个人，正買落門啊，飛機來放走啊。佢會笑死，還該搞笑啦。佢人來到佢買幾隻，買落地，佢買落地，佢問𠊎，你同買東西，𠊎毋知講，𠊎知間時講，𠊎知𠊎早早𠊎都食藥个，𠊎食好了，𠊎先毋知啊，叫你問佢死了。就是你問佢死講，𠊎講，剛開始時講𠊎提起這个噴得得去，𠊎講，噴得得來講，該你買兩杯酒，放在提門堂个去，搞个啦。𠊎嘛𠊎講，買𠊎你有讀，你無拿落𠊎按得你鬧，樣講話，𠊎講，買到𠊎死落去，買到吂有兩日，𠊎飛機𠊎對走。假到滿香啦，哎喲。剛才人當啊，不會講。啊，自家有朋友來哇，就搞笑樣。𠊎朋友人到佢，係佢知啥佢，別啥佢，佢知啥佢知哪樣，佢知𠊎个搞笑啦。別啥𠊎跟恁樣講，講佢聽啦。𠊎朋友聽樣啊，別啥樣啊，搞笑搞笑啊。佢講，別啥𠊎無心好好kan。別啥𠊎跟無心好好先。講，啥，自家kan會甲人家討厭了。討厭啊，所以無夾夾笑了，𠊎就打爆个頭腦啊。你啊，講，這𠊎講𠊎保守你哦，𠊎講𠊎打爆个頭腦。這就對𠊎贏了。Hidup pengaruh besar ke sakit lumpuh. Ayo. 啊，食了kopi啊，𠊎毋愛食酒。𠊎無愛食kopi，𠊎婆媽有咧殺食kopi。𠊎無看早食kopi，愛食kopi哇。Biasa有食真个，逐禮拜一定有食兩輪無。你咩？你咩哦？Kopi啊，殺食个。水木落夠啊？Kopi个樣，係哇。𠊎，你無𠊎个老舊个，恁多食酒了，無食kopi啊，毋曉食kopi啊。食酒人無麼曉食kopi。茶到先頭擺零食茶。講个一流來，無麼人食kopi了。佢食酒，酒bukan ngopi。哇，食酒bukan ngopi，係哇。Mang Lung. Atau cuman kamu mati, aku ikut mati. Saya temani kamu sekarang. 老婆，老婆欸，睡目个。頭那心痛了咩？食食了咖啡咯，了咖啡吂食就頭那心痛哦。莫騙，莫騙我來哦，死哦。該吂好了來，了吂好該來。該咖啡頭那心痛。𠊎老婆个，佢睡目哦。係吧？欸，無愛食酒哦。無意思啊，食酒吼，食酒係得到病嘛，得到病，生又做，做毋好。又強強人樣，又不不人樣哦。係啊。講過這下，講過該路个，有一趟無加，兩趟無加變，載一打車金，兩打車金，又搶一搶人樣哦。你去台灣个車仔毋知會過了，个車仔分人扶走哦，分人家拿走了，你樣走哦。該兜人話搶哦，分家攏包哦。但是該又搶啊啦。像今晡日个管理師樣个啦，又搶啊，自家搶人樣哦。剛剛硬所以行路行輸个硬哦。無，剛剛人睡著，剛剛硬行路啊，行輸个硬哦。係哇，這食忒過，食忒過頭啊。對這个啊，莫對咪，莫講自家對个，對个樣个，對个都對這个，對樣就對个，會猛个，這个樣就猛啊。無過佢無到。Cukup enam botol baju. 我也不太在啊。你看佢咩？佢欠啲買東西啊，像佢欠藥分𠊎咯咧。你啊，頭先佢身體癲啊，佢欠藥分𠊎咯。啊，又無咯。因為也無又無啦。也無又無啦。你門背裡啊，門背裡煞錯，阿咩啦？哎喲，這問啥呀？像樣問有啥看，佢欠啲買東西，丟丟窟，佢欠金咯。rezeki ku Tuhan kau ngomong sampai pagi lung udah minum tiga botol mati tanam lung. Panti mati tanaman pau kawan. Dewa dewa會死死用樣冤枉啊，甲平个抽查人啊。係講係langsung死哇？係講langsung死用了，還毋會用个哇？蠻冤枉啊！Min Min bisa lihat 30 tahun ke depan berubah jadi enggak bisa hewa. Min Min曉識哦，該10年命，Min Min曉識哦，該10年命，今日該7年命，變該3年命以上咯。生生哦，天意啊，天意，這也毋係講天意了啊。這anggap一個，一個咩哦，一個自家經過个哦，樣。自家經過个在這世界裡肚啊。Jadi留下，像這下个，這下个，這個个momen cerita啦。留下啊，untuk contoh，contoh像𠊎樣形kan。Untuk這contoh分你兜，你兜還意思講還健康个人啊啦。還健康个人，jadi佢，佢話有好看个，意思自家，自家食酒食忒過分，食忒過分，食到超過，超過，毋知時間，有幾個無？有，毋知个時間，毋知个點鐘生。Jadi結局啊，你變麼个，結局你得到麼个樣，結局你受到麼个樣去啦。Jadi，這話無个好處个樣啊。你食一滴變弱，你食忒多變平，係樣啊。你食一滴樣个啦，都變弱啊。你食忒多啊，所以你無身肚啊，你話放racun啊，放毒藥，你無身肚个去啊。Jadi久後个，久後个，該个毒藥一發泡啦，jadi變較平啊，這樣啊，kawan。Jadi，啊，你知吧，自家立到啊，自家立到啊，意思毋係講正人樣个啦。意思自家立到啊，jadi有人係講還有改變話，改變好來樣啊。改變好來意思，毋會該下个depannya，像今晡日𠊎樣啊。像今晡日𠊎樣形kan試著恁樣望樣形啊，對吧，kawan。自家試著無？Jadi，啊，你知吧，自家會講到苦啦。自家會講到苦，tapi自家个kehidupan啦，會試著，今晡日會試著menderita，tapi自家membagikan hal-hal yang positif supaya kita有隻kesadaran啊，有隻kesadaran，sehingga佢毋會像該下樣形啦，都像𠊎樣形話，意思講到該下話，自家來後悔話，後悔這時間毋轉咯。係講自家曉知話，早早自家毋會樣形啊，自家錯，𠊎毋會樣啦。𠊎如果到今晡日話，自家試著毋會恁辛苦樣啊。這今晡日个有到啦。本身hidup, hidup tak segan mati tak mau ya。你真正係毋包戇死啦。Tapi sebenarnya𠊎有聽到，𠊎有經過了，𠊎有經過，jadi𠊎也曉做一個pedoman。𠊎有經過，𠊎有聽過啊，也曉做個contoh untuk分佢兜儕，分佢兜各位鄉親啊。Jadi自家啊，曉知這個sebab，自家曉知這個akibat啊。Sehingga這個dampak buruk對於自家个身體啊，對於自家个身體吧，會了辦法無樣，對於自家个身體吧，會將無个東西，樣你食忒多落去。無擺个食酒，佢兜儕mungkin kan，坐到kan有，坐到吧，mungkin吧，知啦樣形啦。Jadi食了該一杯吧，又加加一杯啊，食了一頓又加加一頓啊，食了半kilo啊，又加加半kilo啊。Jadi一杯過一杯，一頓過一頓啊，1 kilo過1 kilo啊，這樣食啊。食無看時間，無看點鐘聲，食到半2、3點。Jadi食到，自從來食到有好多年哦，這幾個月啊。這幾個月啊，自家就試著仰般哦。Kalau曉啊，這時間嘛，自家來打幾多轉哦。打幾多轉嘛，想無擺自家學食酒啊，𠊎毋會學食這樣東西。這時間嘛，有多轉了。時間嘛，有多轉了，用起來了。Tapi會做麼个無拿後悔个。Lungko kayaknya, lungko nggak bisa operasi。稍早个dokter yang有來啊，可能毋知佢了關係咯。Tahu gimana perlu uang kagak seras subur punya lu pingsan. Ya cek dulu terus nentuin jadwal. Dia kayak punya bang elok liwa kakak konyan dewa. Kakak konyan dia, konyan dia kan ko haji nyan. Jadi hari Sabtu liburan. Mau mati enggak bah, udah jalan hidup kita hewan. 𠊎話恁細時陣來到，𠊎咪講𠊎話7歲學識，學識到10歲，十歲話，10歲緊係樣識个，你識到今晡日話。識到今晡日話，你切厲害話，領導了啦。Kalau operasi kasih tahu gua, gua kirim pian mai uang asli. Ya，好感謝Santo Agung。含在你兜kawan-kawan恁有心啊，恁有心，有條心dengan hati yang tulus, dengan hati yang ikhlas. Jadi,佢曉salurkan佢个niat baik untuk來bantu𠊎啊鄉親了啦。佢个doa都恁好了，kawan。𠊎話試著恁試著無？恁terutang budi kawan。這世界上話恁多好人。這世界上啦，masih juga banyak orang-orang baik. 自家溫大kampung都恁多。像𠊎樣形啊，𠊎个溫kampung都恁多人，自家單儕唐人啊，自家單儕客家人个恁多。Jadi，這个FB个，在這面書个這社會上个啊，佢恁巧，佢放無个，兼自家來落去講，兼兩輪、三輪，第三輪𠊎樣來理得啦。第三輪𠊎樣來啦。你話想無本事定哦，𠊎想無本事定哦啦。該日都memang恁凶哦。係無？咩意思？意思講到啊，人个，人个kebaikan嘛，恁，佢个niat个，恁難辦啊，自家無本事，毋曉拿來sebut，毋曉拿來sebut用鐳去辦，atau用麼个去辦樣呢？Karena像老今晡日樣啦，walaupun佢一塊東西樣細細樣啦，tapi該一塊東西細細哇，佢本事救到自家个人啊樣啦。Warung harus banyak istirahat, mulai malam ini juga dijaga. 係哇，你umur berapa？𠊎42歲。42啊。42歲。Kau pasang togel. 佢pasang到佢著到還，佢著到乜好啊？Kalau佢會有用masa ti， masa ti佢有用个rezeki先啊。佢著到佢話帶自家去古晉了啊，帶自家去古晉去留下來了啊，留下來樣个死了啊，帶自家去澳洲了。Kucing nggak ada apa-apanya, 係哇？帶中國个哇？啊，帶中國，中國个係啦。中國个買个哇？會知去看。你kopi食了，毋強啦。你食了，後生樣爺爺啊。Jangan sampai gue ke Singapura atau Kuching lagi. Itu tandanya gue di RS Elizabeth Mood lagi kayak tahun lalu. Mau. 你啦，你像你个話，你都愛semangat。因為你隨時話比𠊎話，你个後生，𠊎个老。講𠊎細伙話，過大哦，樣啊。講你細伙kan過細，你都愛bersemangat, sehat selalu。因為你細伙話還恁細細，細細又過吹過啊。細細个細伙，細伙自家食，細伙細細無人看顧佢啊。無人看顧佢咯，無人家去麼个，去牽帶佢樣啊。Kalau像正啊，自家生到，自家係吹過細伙啊吼，自家想起佢个意思樣去哪樣。像umpama kan，自家哪想樣啦，kalau佢細細無阿爸樣啦，像个kampung个kan恁多。恁多个無阿爸个啦。Jadi自家看佢樣對到樣仆下樣啦。佢係樣叫人轉。像佢有阿爸个啊，佢總對到啊，該爸爸會去揇佢轉啊樣啊。去揇佢，問佢阿會跌，阿會跌會斷到無，阿會跌會傷到無，會哭到無呀。就係佢無阿爸先吹過無講。Gue tahun lalu juga kira udah ke alam sana, nggak bergerak sama sekali, nggak sadar apa-apa, gue semangat lagi karena demi anak. Hai wah. 自家愛有隻semangat咯，semangat，自家愛berdoa咯。Karena生啊，你doa个東西哇，自家kan看毋到个東西，呀，上天保个上天曉kabulkan樣，佢分自家一開門之隻。Tapi頭先𠊎試到，現在可能月光恁亮啊。𠊎meratapi這个，意思meratapi這个nasib啊，樣啦。Sandarkan diri啦。Menaruh一個harapan，一個doa啦。𠊎保啊，該天嘛分𠊎開門之隻个樣。樣，保天分𠊎開門之隻个。𠊎想，頭先𠊎想啊，看𠊎細伙食飯啊，𠊎都到前吹過个哦。你敢會來之前你得，講爸比講𠊎去看你講，𠊎講無，𠊎幫人問佢來看𠊎。你有沒有講，因為之前你个恁多人家壞啊。Jadi，這个hawa肉心嘛，恁大。Jadi，這細人嘛，驚佢頂去。𠊎講無，𠊎講爸比話，早早會轉了，𠊎講。無來，𠊎講。𠊎問佢食麼个，佢講食飯，問佢傍麼个菜，佢講傍雞。食兩盤呢，佢講。𠊎教佢啦。叫个𠊎去，講𠊎話拿開人工分你講，𠊎毋愛啊。講佢拿開麼个gambar，佢寫gambar啦。講朝晨佢話，該bu guru喊佢做，用个lewat个WhatsApp啦。講做PR佢講，爸比講你好轉來同𠊎做。做个PR用个daun去做啦。用个daun去做个，那像幫𠊎做个gereja，做開gereja，搭起个學堂个。Jadi自家無忒啊樣啦。Jadi無人嘛曉menyelesaikan佢个ketika佢个masa sulit啊樣啦。𠊎做開gereja，做開gereja，放个學堂个做kenangan个。該分數你知得幾多？得100。該分數得100。該兜人間做布，有兜人做這个，buatnya berbagai macam个啦。Tapi無有人話做gereja，jadi𠊎做開gereja啦。用該kardus做。該開hadiah啦，該開該放去kenangan个啦，放个排到最高个啊。Jadi佢把撿第一該開東西。Jadi頭先佢跟講，該先生分喊愛做，𠊎講愛少做吧，愛轉了，𠊎講，叫佢來，𠊎分你看，佢講，𠊎先生喊做了，做了，padahal𠊎吧，𠊎 HP juga有看，佢咩kan juga分𠊎看。Kalau佢有PR愛做了，該時佢來哩哇，佢講𠊎聽嘛，愛做了，做了，做了，意思喊自家bantu。Tapi係講，意思係講無阿爸樣个啦。佢話，毋知愛喊masa menyelesaikan佢這个tugas哦，樣个。Jadi用个樹葉去做，用个荷蘭樹葉也曉，用个木瓜葉也曉，該bentuk啊。Jadi兩班做一个，jadi用lem啊，來剪，个荷蘭樹葉atau木瓜葉，麼个jenis-jenis daun啦，意思來做開lukisan樣个啦。頭先𠊎話有个，𠊎有个哥哥來看啊，看了。Jadi少早𠊎喊𠊎老婆，該屋下撿到个木瓜葉个，撿到个荷蘭樹葉个，jadi也係个無，个中蕉葉个老老个啊。喊佢買罐lem个，無買開karton紙个，係你人去做。Jadi做个，佢拿轉去就分个先生。自家師傅个東西話，kalau分自家維持到恁無時間話，兩班自家曉搣分佢啊。自家會恁無時間，恁無時間啊，自家都曉拿搣分佢啊。Hanya awan negatif, moga besok lancar. Jangan makan pedas dulu. Oh, mau, mau sit lah. Ngai lo li dau gin mau sit lah. Ngai mei lo i ke sai, i ya sai, wa li sin thong ah. Thong ngan sa be thong sit ah. Makanya ngai sang ngai cho, ngai tu lo i sang ngai, ngai kio ngai hang hi. Ni sai lo hi wa. Sin, ti kilitit ali thong wa. Lian ti pai heu lian thong. Pi hiu anyin, kion pi hiu nyi yung saya. Belum operasi juga. Mesti ketemu dokter. Dokter. Tanya jawab hewa. Ngai pok, ngai si, ngai pok wa. Tasan ngai kan 出來哩，𠊎看个月光啊啦。頂下人忒分halusinasi過頭也無，忒分想過頭也無啦。𠊎看該隻月光啊啦，𠊎menganggap佢就摎係Tuhan樣个喏。頭先啊啦，jadi𠊎望落該月光啦。𠊎摎恁久，摎小時啊，你摎真久樣，毋識看過月光个。𠊎一下望个月光嘛，𠊎就anggap佢就摎Tuhan樣个喏。Padahal个Tuhan嘛有𠊎心肝肚裡哦。Tapi𠊎想到話佢个點樣个呢？佢bentuk一个cahaya，佢分𠊎看个呢。𠊎个隻肚个開doa分佢。Jadi𠊎意思啊，kalau分自家會行到這樣形呢，分𠊎開个mudahan嘛。分𠊎kemudahan. Kalau你曉kabulkan𠊎doa哇，𠊎博祈就分𠊎个mukjizat啊，樣係，分𠊎个mukjizat，𠊎哇，愛seperti sedia kala，像往擺樣形，曉做事，曉去尋食。Jadi，𠊎意思話喊，一分自家，berarti自家吧還有機會好來memperbaiki diri啊，樣啊。Urusan belakang pasti. Kami semua，係吧？本日時間都提真，愛死有死哦，愛自家腦死个啦。自家腦死udah kalang kabut udah。自家腦死真話，愛死有死哦，愛死juga毋恁容易了啊。愛死juga毋恁容易。係你langsung曉死話毋怕。到了像抽車一樣啦，你就知道後悔一生人哦。Jadi這話untuk自家話，使到愛記得，記得啊啦。愛記得，記得自家話經過个事情哦啦。自家經過个事情，今晡日自家當初會得到樣个痛苦，也當初會得到樣个樣形个難啊了。Jadi自家話，自家話還有一個機會，好來ke depannya分menata hidup，分正好來啊。正好來untuk來menyongsong離開个ke depan，个masa depan。毋係untuk分自家，untuk分自家个師傅，毋係untuk分𠊎。𠊎自家kan做啊，hanya untuk分師傅，看佢个masa等佢睇。Ya saking Tuhannya lungko。𠊎Tuhan，𠊎 Tuhan啊。你Tuhan mungkin，𠊎 Tuhan sebenarnya全部一樣，一樣。Karena你anut麼東西，你nganut aja apa yang kamu anut, kamu nganut yang baik, karena Tuhan juga yang baik kan, tapi Tuhan yang tidak baik. Jadi全部話好个，jadi自家jatuhkan doa話全部untuk好个。無錯，月光，月光深个咯。Aku alung. Sudah, Tuhan Yesus memberkati. 好啦。好啦，睡目啦呀。暗暗juga。早早就喊喊人自家來發咯。Kerabatku, ya, di mana pun berada, Kalau為著對於自家，自家為著講麼个錯處會請多多个原諒，多多个自謙，ya，untuk semuanya. Sehat selalu. Tuhan memberkati kita semua dan keluarga kita semua sepanjang hari, sepanjang bulan, sepanjang tahun, dan juga sepanjang masa ya kawan ya. 阿松對應秋松呀，係有麼人無？還有食白酒無？食到這個呀，阿松對應秋松。對應秋松，今晡日𠊎有講了解你，像阿歐，𠊎有講了解你講到位。𠊎話毋會講麼人今晡日。Untuk對个生个節，樣个對應樣了。對个𠊎啦，毋會講對人，毋會講个人相拗。該个𠊎睡走啊，樣个走啊，𠊎樣哦。Ya，有你位置semuanya ya，感謝多多呀。哦，感謝，係吧？毋會做，毋會做。Tapi𠊎人memang上下𠊎个，𠊎口中講到恁無聽，tapi實際𠊎个心肝話有講，𠊎話，𠊎毋係sosok seorang penjahat啊。Cuman上下𠊎嘴memang過壞。Ya, jadi這untuk今晡日个日子，自家𠊎還有隻機會好講話。𠊎還有一隻時間啊，你兜自家你兜還有相會相遇到了。Jadi𠊎知道𠊎會有錯處啊，你兜來講，佮人家討自謙，有人還有原諒自家，𠊎感謝佢多多。有人還有maklumin自家，𠊎有个多多感謝佢。過了，𠊎有个多多感謝你兜个各位六親，在這面書个朋友家親親切切。啊，煞了𠊎會有毋合意講出个口中口話，能夠𠊎討多多个原諒，請多多个自謙，semuanya ya，全部平安大吉semuanya。感謝多多呀，自家有話說一聲。